컴온 캣쨰 아 이거는 내 눈을 너무 아프게 해 그래서 내가 너무 아팠어 그러니까 이게 나 눈을 아프게 하니까 봐봐 눈알 봐봐 눈알 몇 개 있어 지금 한 개지 여기가 하나니까 나도 하나고 너도 하나고 우리가 모두가 하나가 되는 거지 그래 무슨 말인지 알았지 알았지 알았어 알았냐고 이거를 이렇게 옮겨 놓으면 눈알이 아프게 하고 돌려 돌려 빠박이 새끼가 이거 보겠지 빠박아 이거 봐봐 하면 빠박이가 볼 거고 나는 이걸 돌리고 내 빵 어디였지 내 빵 좀 찾아줘 내 빵 여기 있다 카스테라 주황색 카스테라 나 카스테라 좋아하거든 너 뺏을 생각하지마 이 빠박이 새끼야 너도 뺏을 생각하지마 이 빠박이 새끼야 여기만 봐 여거나 동그란 거나 봐 이 빠박이 새끼야 뭐라고 했어 뭐라고 했어 내 카스테라 달라고 그건 안돼 너도 빠박이를 만들기 전에 조용히 해라 이거 계속 봐 맛있어보여? 먹을래? 자 봐봐 냄새 맡아봐 좋아 좋아 야 가져가 좀 봐 자 봐봐